వన్ ఇండియా తెలుగు. నేను సిరిచందన. IPL లో క్రికెట్ తోనే కాక క్రికెటర్లు చేసే చిన్న చిన్న సరదాలు కూడా ఫ్యాన్స్ కు భలే ఆనందాన్ని ఇస్తాయి. ఈ నేపథ్యంలోని ఏ చిన్న అవకాశం దొరికినా ఉత్సాహంగా గడిపేందుకు ఆసక్తి కనబరిచే వాళ్లలో యువరాజ్ సింగ్ ప్రత్యేకం. తనకన్నా సీనియర్లు, కోచ్లు, సహచర క్రికెటర్లను ఆట పట్టిస్తూ ఉంటాడు. ప్రస్తుతం IPL 10వ సీజన్ లో హైదరాబాద్ జట్టు తరపున యువి ప్రాతినిధ్యం వహిస్తున్నాడు. మిగతా జట్లతో తలపడే క్రమంలో వివిధ వేదికలకు వెళ్లడంలో భాగంగా విమాన ప్రయాణం చేయాల్సి ఉంటుంది. ఈ సందర్భంగా హైదరాబాద్ జట్టు మార్గ నిర్దేశకుడు VVS లక్ష్మణ్, ఆ జట్టు బౌలింగ్ కోచ్ ముత్తయ్య మురళీధరన్ పక్కపక్కనే కూర్చున్నారు. బిజీ షెడ్యూల్ కారణంగా అలసిపోయిన లక్ష్మణ్ గాఢ నిద్రలోకి జారుకుని గొరక పెట్టడం మొదలెట్టాడు. ఈ విషయం ఎలాగోలా సరదా స్టార్ యువి కంటపడింది. ఇంకేముంది, లక్ష్మణ్ గొరకను చూసి చుట్టుపక్కల ఉన్న వారితో ముసిమిసి నవ్వులు నవ్వుతూ సెల్ఫీలు దిగాడు. ఆ ఫోటోను కాస్త తన ఇన్స్టాగ్రామ్ లో పోస్ట్ చేసేశాడు. ఫర్ వాచింగ్ వన్ ఇండియా తెలుగు. For more details, keep watching One India Telugu. Please like and share. Don't forget to subscribe. Thank you.